เอา คลิปนี้ก็สิมาก่อของ ของไล่ลงคือเก่าแล้วพี่น้อง สิพาก่อของไล่ลง ตอกไล่ลง ชุดนี้ยาวขึ้นมาจักหน่อย ยาวกว่าบางหันจักหน่อย บางหันมันสั้น มันตอก มันเอาตามไม้เด้อพี่น้อง เอาตามไม้ป่องยาวป่องสั้น เราก็เอาสายวัดตัวเก่าห่างๆ นี่แหละ เอามาแทก มันก็สิได้จักเซนแล้วเนี่ย ได้ 84 เซนครึ่ง 84 เซนครึ่ง ความยาวของไม้ตอกซั่ง 84 เซนครึ่ง ก็ถือว่ายาวอยู่เด้ สานของปอกห้าได้เสยเด้นะ สานของอีลุ่มปอกห้าได้เสย ยาวขนาดนี้ แต่ว่าอีหลงนี่ก็สานได้คือกัน เฮาสิทดลองสานอีหลงรุ่นใหญ่ขึ้นมาอีกจักหน่อย นี่ไม้ตอกกะเตรียมมากะ 15 เซน ข้างละ 15 เซน หนึ่ง สอง นับเป็นคู่ สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 14 15 15 คู่ 15 คู่กะข้างละ 15 เซนพอดี สองข้าง คลิปต่อไปกะ หน่วยต่อไปกะสิทดลองเฮ็ดตอกซั่ง 18 เซนให้พี่น้องเบิ่งอยู่ ว่ามันสิถืกหรือบ่ถืก บ่เคยเฮ็ดจักเทื่อ แต่ว่าตามที่เฮาบวกลบคูณหารคำนวณเบิ่งแล้ว มันน่าสิได้อยู่ 18 เซน ตอกซั่งข้างละ 18 เซนนะ แต่ว่าก็ของก็ต้องหน่วยใหญ่ขึ้นกว่านี้ คันตอกซั่งหลายก็ของก็สิใหญ่ขึ้น แต่ว่าอันนี้ก็สิใหญ่กว่าทุกๆ หน่วยที่เฮาสานมาอยู่ เพราะว่ามันตอกซั่งมันก็เส้นใหญ่กว่ากัน ตอกซั่งก็เส้นใหญ่กว่า แล้วก็ตอกยาวกว่า อุปกรณ์ก็ อันนี้เป็นไม้ตอกที่เฮาเตรียมมาไว้สานกระบะมืดเด้อพี่น้อง มันสิเป็นตอกติว เวลาเหลาเฮาก็เหลาเป็นแบนๆ เหลาแบนเด้ เหลาให้แบนให้อ่อน สานกระบะมืด สานกระบะมืดของไล่ลง ตัวนี้เฮาเตรียมไว้ สองชุดก็ประมาณ 4 เซน 4 เซนไม้ตอก ไว้สานกระบะมืด ตัวนี้ อันนี้ก็เป็นไม้ขัดก้น ไม้ขัดก้นที่เฮาเตรียมไว้ ไม้ขัดก้น เฮาป้ายแหลมทางหนึ่งไว้ ทางนี้ยังบ่ทันได้แหลม เพราะว่าเวลาเฮาแทกปั๊บ เฮาแทกทางนี้ แล้วก็เฮามาตัด ตัดแล้วก็สิได้แหลมทางนี้ใส่ ต้องรอให้สานแล้วซะก่อน จั่งค่อยสินั่นได้ จั่งค่อยสิแทกตัดได้ อ้าว อันนี้เป็นไม้ขัดก้น บัดทีนี้ เฮาสิมามาร์กไม้ตอกบัดนี้ เมื่อกี้นี่เฮาแทกได้ 84.5 เฮาแทกได้ 84.5 84.5 ก็ทางใดล่ะ ตาลาย 84.5 สายรัดเฮา สายวัด โอ้ บ่ค่อยเห็นหู ตาบ่ค่อยดี 83 84 84.5 นี่แหละ หม่องนี้ เอาก็มาพับครึ่ง พับสาย พับสาย แล้วเราก็มาแทก หรือเราบ่ใส่สาย วัดสายจั่งซี้ก็ เฮาก็เอาไม้มาพับเคิ่งเลยก็ได้เด้อพี่น้อง ไม้พับเคิ่งเลย ไม้มาพับเคิ่งแล้วก็หักทบเคิ่งกลางหม่องใดพอดีหม่องใดก็เอาหม่องนั้นเลย บ่ได้นั่นดอก บ่ได้ยากปานใดดอก มาร์กไว้ กึบ อันนี้เราลองมาแทกข้างนี้ ลองเบิ่งบัดนี้ มันได้กันบ่ ใกล้เคียงเล็กน้อย บ่เป็นหยัง ได้ หนีกันเล็กน้อย บ่เป็นหยังดอก เอาเลย บางเทื่อไม้ตอกเราก็บ่คากันเป๊ะซะทีเดียวดอก 2 เซนพี่น้อง เราต้องมาร์ก มาร์ก 2 เซน ก่อไล่ลง มาร์กตอก 2 เซน มาร์กตอก 2 เซน บัดนี้ เวลาเฮาก่อ เวลาเฮาก่อนี่ เฮาสิเอาตอก 2 เซนนี่ หม่องเฮามาร์กนี่มาทับกัน เดี๋ยวพี่น้องตั้งกล้องก่อน เฮาเอาไม้ตอกหม่องเฮามาร์กไว้นี่มาทับกัน นี่ หม่องนี้เฮาสิเอามาทับกันไว้ นี่หม่องเฮามาร์กไว้ หม่องเฮาหมายนี่แหละ เอามาทับกัน ปั๊บแบบนี้ ทับกันนี่ หมายความว่ากึ่งกลางสิอยู่หม่องนี้ บัดทีนี้เฮาก็เอาไม้ตอกมาทาบ ลืมบอกว่าหน่วยนี้เฮาสิก่อเป็นลายขัดเด้อพี่น้อง ก่อเป็นก้นลายขัด ข้างนี้ก็มาวางทับนี่ อีกเส้นหนึ่งก็มาวางทับ เฮาก็ให้อันนั้นมันอยู่ตรง ให้อันส้นมันอยู่ตรงกัน วางทับไปจั่งซี้ แล้วทีนี้เฮาก็เริ่มสานเลย สานออกไปนี่ เฮาสานข้างละ เฮาสานข้างละ 6 เซน สานออกไปข้างละ 6 เซน เวลาสาน ข้างละ 6 เซน มันสิเป็น 7 เซนกับ บัดเฮาใส่ตอกซ้อน มันสิเป็นข้างละ 7 เซนกับตอกซ้อน แล้วก็มันสิลงตัวก็คือที่เฮาวางไว้ก่อนน่ะ เส้นที่เฮามาร์กหั่นไว้ก่อนหั่น เส้นหนึ่งมันก็สิเป็น มันก็สิลงตัวที่ มันสิลงตัวที่ 15 เซนพอดี แต่ว่าหลายคนเพิ่นก็สิเบิ่งจนนั่นแล้วล่ะวะ แต่ว่าสำหรับผู้ที่บ่ทันได้เบิ่งก็เฮ็ดให้เบิ่งรายละเอียด ไม้ตอกนี่ เวลาเฮาสานมันจัดบ่เข้าบ่เสมอกัน ก็ให้มันใกล้เคียงไว้ก็พอเด้อพี่น้องเด้อ เวลาเฮาสานแล้ว เฮาก่อแล้ว เฮาอันนั้นจะค่อยมาตอกเอา ไม้ตอกเอา เฮาก็ใส่ไม้ตอกเข้า จัดเข้า มันจัดบ่เข้า มันแข็ง หนึ่ง สอง สาม สี่ ห้า หก แค่นี้ก็พอละข้าง ต่อมาก็สานข้างนี้ เราจะค่อยจัดทีหลังเลยพี่น้อง เราจะค่อยจัดทีหลัง ตอกยาว เฮาก็สิได้เฮ็ดก้นห่างออกไปจักหน่อย เพราะว่าตอกยาว ให้ก้นมันใหญ่จักหน่อย เพราะว่าของมันต้องให้มันใหญ่ขึ้นจักหน่อย ตามนั้นเราก็ต้องคำนวณเส้นตอกนำ แล้วก็ก้นเส้นตอกว่ายาวสั้นขนาดใด เราสิได้ของหน่วยขนาดใด อันเฮ็ดก้นใหญ่หลายก็ตอกสั้น มันก็สิเป็นของต่ำ คำนวณเอา หนึ่ง สอง สาม สี่ ห้า ห้าเส้น เส้นที่หก สานออกไปหกเส้นข้างหนึ่ง สานบ่อยู่ มันบิดซ้ายบิดขวาก็ปล่อยมันไว้ซะก่อน เวลาเฮาอันนั้นแล้วเฮาจั่งค่อยมาจัดเอา ข้างนี้ก็สานออกไปหกเส้นคือกัน สานลายขัด หน่วยนี้เป็นกุของก้นลายขัด หน่วยที่แล้วเอาสานให้เบิ่ง หน่วยแล้วนี่เป็นก้นลายสอง ตอกมันแข็งพี่น้อง บางเทื่อมุมกล้องก็ มันบ่มีผู้จับกล้อง บ่มีผู้ถ่ายทำ บ่มีตากล้อง ก็ต้องตั้งกล้องเฮ็ดเอง บางเทื่อก็อาจสิเบิ่งบ่ถนัด หนึ่ง สอง สาม สี่ ห้า อีกเส้นหนึ่ง อาจสิบ่ทันได้เป้าที่เขานั่นดอก แต่ว่าก็ยาม ก็เฮ็ดไปซะก่อน วันนั้นเราจั่งค่อยตอกเข้าเอา สอง สาม สี่ ห้า หก แสดงว่าปอกเหลือเส้นหนึ่ง หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 เสียก้นใหญ่ก้นน้อยเฮากะกะเบิ่ง มันก็สิใหญ่อยู่เด้พี่น้อง ขนาดนี้ก็ถือว่าใหญ่อยู่เด้ก้น เพราะว่าเฮาใส่ตอกซ้อนออกไปอีก มันสิใหญ่เติบอยู่นะ เฮาก็แทก แทกจากนี้มานี่ เฮากะว่าเฮาใส่ตอกซ้อนอีกแล้วมันสิก็ต้องใหญ่ออกไปอีกหน่อยหนึ่ง เอาขนาดนี้ก้นมัน แล้วเฮาก็มาพับใหม่ พับใหม่ วางใส่กึ่งกลาง ไม้ตอกนี่เฮาแทกแล้วเฮาก็มาพับ มันก็หมายวางใส่กึ่งกลางไม้ตอกเลยพี่น้อง ปึ๊บ ตรงกึ่งกลางเลย มันสิเฮ็ดให้ มันสิเฮ็ดให้อันก้นของเฮาเสมอกัน ประมาณคร่าวๆ ไว้ส่ำนี้ บัดนี้เฮาก็มาวางทางนี้ จิก หมายไว้สองด้าน สาม สี่ด้าน มาร์กไว้ พอเฮามาร์กไว้แล้ว เฮาก็มาตอก เอามาจัดเข้า จัดเข้าให้มันใกล้เคียงที่สุด บัดเฮาสานรอบ เฮาสานล็อก ศอก อันล็อกนี่ตอกรอบ แล้วเราจะไปจัดอีกเทื่อหนึ่งพี่น้อง ตัวนี้เราต้องจัดออกมา ตัวนี้มันเส้นอยู่นอก ตัวนี้ด้านนี้ต้องจัดออก ห่อนั่นเดี๋ยวห่อจะต้องค่อยนั่นอีกเทื่อหนึ่ง เอาไว้ขนาดนี้ ด้านนี้ก็ตอกเข้ามา มันอยู่ในเส้นที่เราล็อกไว้ ด้านนี้ยังห่างไกลอยู่ จะตอกเข้ามา ถือว่าโอเค มันยังสิบ่เสมอพอดีปานใด เฮาก็ล็อกซะก่อนเด้อพี่น้อง มันอาจสิยังบ่ทันได้พอดีขนาดคักปานใดก็ เฮาก็ล็อกซะก่อน แรกๆ เฮาก็เริ่มใส่ตอกซ้อนก่อน นี่ตอกซ้อน ก้นนี่บ่น้อยปานใดเด้อนี่ เพราะว่าเฮาใส่ตอกซ้อนเข้าไปนี่ มันสิเฮ็ดให้ก้นเฮาขยับออกอีก ก้นของเฮา เวลาเฮาใส่ตอกซ้อนปั๊บ เฮาก็ต้องล็อก ล็อกโดยการเอาตอกสานกระบะมืดเนี่ยมาล็อกเลย ที่เฮาเตรียมไว้ สานลายขัดล็อกไว้เลย ล็อกแบบบ่ให้มันขยับ ล็อกไว้ก่อน บัดนั้นเราจะค่อยมาจัดใหม่อีกก็ได้ ถ้ามันยังบ่ทันได้ เราเบิ่งมันยังบ่ทันได้นั่น เราก็จั่งค่อยมาตอกอีกเทื่อหนึ่ง แล้วก็มาใส่ไม้นั่นล่ะ ตอกอีกเทื่อหนึ่ง จัดอีกเทื่อหนึ่ง โอ้ย ตอกสานบ่ค่อยดีพี่น้อง ตอกสานนี่มันเป็นตอกที่ไม้ติวตาย ไม้ติวตาย เวลาเราสานไปแล้วมันมักสิดีดสิหัก เนี่ย มันยังบ่ทันได้นี่ เราก็จะค่อยมาตอกใหม่อีกเทื่อหนึ่ง จัด บัดเราเฮ็ดแล้ว แล้วเราจะค่อยมาตอก แล้วค่อยใส่ไม้ขัดก้น ไม้ตอกมันก็ ข้อมันอยากคด มันก็มาง่องมาแง่งเลยจักหน่อย มาง่องมาแง่ง แต่ว่าก็บ่เป็นหยังดอก เวลาเราล็อกแล้ว เราจั่งค่อยอันนั้นเอา เวลาเราล็อกแล้ว เราจั่งค่อยอันนั่นใหม่ เราจั่งค่อยตอกใหม่ ตอกยาวหลายก็เฮ็ดยาก หักแล้วไม้ตอกก็ได้ โอ้ย ไม้ตอกติวบ่ดี ตอกมันเป็นตอกติวตาย เวลาเอามาสานก็เป็นซี่ล่ะพี่น้อง แต่ที่จริงคันแม่นเจ้าของไปเอาได้หั่น บ่เอาดอกไม้จั่งซี้ แต่ว่าอันนี้ก็เขาเจ้ามาให้ มันก็ได้เอาเบิด เวลาเราสานไปมันก็ดีด คันเราล็อกแล้ว เรามาตอกมันก็สิอันนั้น มันก็สิตรงดอก อยู่ดีดอก แต่ว่าช่วงนี้เราบ่ทันได้ล็อก มันก็คือว่าหั่นล่ะ ร้อย เฮาก็มาจัดอีก หม่องใดมันยังบ่ได้ เฮาก็จัดเข้า เบิ่งว่ามันใกล้เคียงบ่ ถ้ามันยังบ่ใกล้เคียง เฮาก็จัดเอา มันบ่เสมอกัน หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 14 15 หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 14 15 โอเค ต่อไปก็ใช้ไม้ขัดก้น ใช้ไม้ขัดก้น แทก แทกแล้วก็มาปาด แล้วก็มาป้ายแหลมคือเก่า ป้ายคือข้างหนึ่งที่เฮาป้ายไว้ก่อน เฮาแหลมไว้ก่อน แต่ว่าบ่เฮ็ดให้แหลมแบบนั้นเด้ เฮ็ดเป็นป้ายสวยๆ เลยสิ บ่แม่นเฮ็ดให้แหลมอีหลี โอเค ข้างหนึ่ง เหลืออีกข้างหนึ่ง ที่สองกับตัวที่เฮาเตรียมไว้ เอาก็มาแทก แทกแล้วก็ตัดคือเก่านี่ล่ะ เฮาแทกฝ่ายไผฝ่ายมันแล้วก็เอาใส่ก็ได้ หรือเฮาสิแทกเทื่อเดียว คันเฮากะว่าก้นกับของเฮามันท่อกัน เฮาก็แทกเทื่อเดียวโลด แทกเทื่อเดียวแล้วก็ตัดคากันโลดก็ได้ บ่เป็นหยัง อยู่กับเฮาเองว่าเฮาเฮ็ดก้นมันท่อกันบ่ คันเฮามั่นใจว่าเฮาเฮ็ดก้นมันท่อกัน เฮาแทกให้มันท่อกันดี มันก็บ่มีปัญหาหยัง พอขนของแล้ว แล้วมื้อนี้ก็ ตอนบ่ายๆ ก็สิได้ไป ตอนนี้ละ ใกล้สิเที่ยงนี่ละ ก็สิได้ไปบ้าน งานศพเด้อพี่น้อง งานศพที่พ่อใหญ่อายุ 92 93 ปี ที่เพิ่นเคยไปถ่ายทำ ที่เพิ่นเอาคลิปเพิ่นเฮ็ดของเฮ็ดกระต่ามาให้พี่น้องเบิ่ง นั่นล่ะ พ่อใหญ่ที่อายุ 90 กว่าปี พ่อตู้ไพวัน พี่น้อง คันผู้ใดติดตามประจำก็สิรู้จัก เพิ่น สียชีวิต เพิ่นจากไป เพิ่นหนีจากช่องของเฮาไปละ มื้อนี้ก็สิไปส่งเพิ่น แสดงความเสียใจนำญาติๆ ลูกๆ หลานๆ เพิ่น ต่อไปก็สิบ่ได้ไปถ่ายทำเพิ่นมาให้พี่น้องเบิ่ง เพราะว่าเพิ่นไปละ มื้อนี้ก็สิได้ไปส่งสการเพิ่น เวลาบ่ายโมง เวลาเที่ยงพุ้นละ ดาราประจำช่องเฮาก็หนีไปอีกผู้หนึ่งละ เป็นเรื่องธรรมดาของสัตว์โลก ของมนุษย์นะ เกิดแก่เจ็บตายเป็นของธรรมดา นับมื้อสิหาผู้สืบสานไว้ยากแล้วพี่น้อง ผู้สืบทอดไว้ยากในการจักสานนี่ก็เลย มีแต่ผู้เฒ่า มีแต่ผู้เฒ่าเพิ่นเฮ็ด บัดนี้ผู้เฒ่าเพิ่นก็ไปเรื่อยๆ แล้วมันลด แล้วลดสิเบิดไปได้บัดนี้ เบิดไปนำเรื่อยๆ ที่เพิ่นเป็นครูบาอาจารย์พาสานพาเฮียนเฮ็ด ได้เฮียนได้สานนำเพิ่น นี่ก็อายุเพิ่นหลาย 90 กว่าปีเนาะ เพิ่นก็เลยไปแล้ว เอา สำหรับกอก้นข้อง ใส่ไม้ขัดก้น กอลายขัดเด้อพี่น้อง หน่วยนี้กอลายขัดเป็นของลายหลง ตอกยาวขึ้นมาจักหน่อยก็สิได้หน่วยใหญ่ขึ้นมาจักหน่อยอยู่ สำหรับคลิปนี้ก็ขอจบไว้เพียงแค่นี้ คลิปต่อไปก็ติดตามไว้เด้อพี่น้องเด้อ ว่ามันสิเป็นจั่งใด มันสิเป็นตาเบิ่งหรือบ่เป็นตาเบิ่ง ของลายหลงหน่วยนี่ สำหรับคลิปนี้ขอจบไว้เพียงแค่นี้ก็สวัสดีครับ